హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కార్ డ్రైవర్ వ్లాగ్స్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో కార్ యొక్క సైడ్ మిర్రర్లో సేఫ్టీ జోన్ అండ్ డేంజర్ జోన్ రెండు ఉంటాయి. సో మనం సేఫ్టీ జోన్ అనేది ఎలా గుర్తించాలి, డేంజర్ జోన్ అనేది ఎలా గుర్తించాలి అనే దాని గురించి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. మనం హైవే రోడ్లో డ్రైవింగ్ చేస్తున్నప్పుడు మన కార్ యొక్క సైడ్ మిర్రర్స్ని చూస్తూ మనం వేరే వెహికల్స్ని ఓవర్టేకింగ్ అయితే చేస్తుంటాం. సో అలా ఓవర్టేకింగ్ చేసేటప్పుడు మన వెనకాల వచ్చే కార్ అనేది మన కార్కి ఎంత డిస్టెన్స్లో ఉంది, మనం ఎప్పుడు వెళ్ళాలి ఎప్పుడు వెళ్ళొద్దు అనేది తెలుసుకోవాలంటే ఖచ్చితంగా ఈ కార్ యొక్క సైడ్ మిర్రర్లో సేఫ్టీ జోన్ అండ్ డేంజర్ జోన్ గురించి ఖచ్చితంగా ప్రతి ఒక్కరు తెలుసుకోవాలి. ఇలా తెలుసుకున్నట్టయితే మీరు హైవేలో డ్రైవింగ్ చేస్తున్నప్పుడు స్పీడ్గా ఉన్నప్పుడు ఒక బండిని ముందు నుంచి ఓవర్టేక్ చేసేటప్పుడు ఈ సైడ్ మిర్రర్ యొక్క సేఫ్టీ అండ్ డేంజర్ జోన్ను గుర్తిస్తూ చేయడం అనేది కరెక్ట్ పద్ధతి. సో దాని గురించి మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. వీడియో మాత్రం స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. వీడియో మాత్రం చాలా బాగుంటుంది ఫ్రెండ్స్, మీకు ఖచ్చితంగా ఉపయోగపడుతుంది. అదేవిధంగా మన వీడియో నచ్చినట్లయితే ప్లీజ్ కంపల్సరీ లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక మనం లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ఈ మిర్రర్ యొక్క సేఫ్టీ అండ్ డేంజర్ జోన్ని కరెక్ట్గా గుర్తించాలంటే దానికంటే ముందు మన కారు యొక్క సైడ్ మిర్రర్ అనేది పర్ఫెక్ట్గా సెట్టింగ్ చేసుకోవాలి. నేను చాలా వీడియోలో చెప్తుంటాను, మనం డ్రైవింగ్ చేసే కారు ఏదైనా సరే సైడ్ మిర్రర్స్ అనేది కరెక్ట్గా సెట్ చేసుకుంటేనే మనకు రైట్ లెఫ్ట్ సైడ్ ఉన్న వెహికల్స్ వ్యూ అనేది చాలా క్లియర్గా చాలా లాంగ్లో కనిపిస్తుంది అని చెప్తున్నాను. సో ఫస్ట్ మీరైతే మిర్రర్ అనేది కరెక్ట్గా సెట్టింగ్ అయితే చేసుకోండి. సో ఇక్కడ కార్నర్కి ఈ డోర్ హ్యాండిల్ అనేది కనిపిస్తే కరెక్ట్గా సెట్టింగ్ అనేది ఉంటుంది. చూడండి, ఈ మిర్రర్లో కరెక్ట్గా సగభాగానికి మనం విభజించినట్టయితే ఇక్కడ రైట్ సైడ్ కనిపించేది డేంజర్ జోన్, రెడ్ కలర్లో ఉన్నది చూడండి, ఇది డేంజర్ జోన్. ఇక్కడ గ్రీన్ కలర్లో కనిపిస్తుంది చూడండి, ఇది సేఫ్టీ జోన్. ఇక్కడ మనకు చాలా దూరంలో మీకు ఒక కారు కనిపిస్తున్నది, అది సేఫ్టీ జోన్లో ఉన్నది. ఇలా కనిపించినప్పుడు మనం ఈజీగా ఈ సెకండ్ లైన్లో నుంచి ఫస్ట్ లైన్లోకి మారవచ్చు అన్నట్టు. సో డేంజర్ జోన్ అనేది కార్ అనేది చాలా దగ్గరికి ఉన్నది, మన వెనకాలనే ఉన్నది, ఒక 10-15 ఫీట్ల డిస్టెన్స్లోనే చాలా స్పీడ్గా వస్తున్నది అని అర్థం చేసుకోవాలి. ఇలా బ్యాక్ సైడ్ చాలా దూరంలో ఉన్నది చూడండి ఒక వెహికల్, అది మనకు సేఫ్టీ జోన్ నుంచి డేంజర్ జోన్లోకి వస్తున్నది అని గుర్తించాలి. మనం ఒకవేళ లైన్ మారాలంటే మనం ఆ సేఫ్టీ జోన్లో మనకు వెనకాల వచ్చే కార్ని తెలుసుకొని మనం ఈజీగా సెకండ్ లైన్లో నుంచి ఫస్ట్ లైన్లోకి వచ్చి మన ముందున్న కార్ని అయితే ఓవర్టేకింగ్ అయితే చేయొచ్చు. చూడండి, ఇక్కడ ఒక మహేంద్రా కార్ వస్తున్నది, ఇది సేఫ్టీ జోన్ నుంచి డేంజర్ జోన్కి వెళ్ళింది. మనం అలాంటి టైంలో ఖచ్చితంగా సైడ్ మిర్రర్స్ చూడాలి. అలా మనం ఈ మిర్రర్లో చూస్తే ఎంత దూరంలో ఉన్నది ఏ వెహికల్ అనేది, మనం ఎప్పుడు లైన్ మారాలి అనేది ఖచ్చితంగా తెలుస్తుంది. అదేవిధంగా మీరు ఖచ్చితంగా ఇక్కడ సెంటర్ మిర్రర్లోగిన బ్యాక్ సైడ్ నుంచి ఏ వెహికల్స్ వస్తున్నది, ఎంత దూరంలో ఉన్నది అనేది ఖచ్చితంగా చూసుకోవాలి. హైవేలో డ్రైవింగ్ చేసినప్పుడు చాలా మోస్ట్ ఇంపార్టెంట్. ఇక్కడ లెఫ్ట్ సైడ్ మిర్రర్ గిన అంతే. మీరు సపోజ్ ఫస్ట్ లైన్లో నుంచి సెకండ్ లైన్లోకి మారాలన్నప్పుడు ఇక్కడ లెఫ్ట్ సైడ్ మిర్రర్ చూస్తూ మనం ఇందులో గిన సేఫ్టీ అండ్ డేంజర్ జోన్ని గుర్తిస్తూ అలా మనం క్లియర్గా అన్ని చూసుకొని లైన్స్ మారడం అనేది కరెక్ట్ పద్ధతి. ఇలా మీరు హైవేలో డ్రైవింగ్ చేస్తున్నప్పుడు ఈ సేఫ్టీ జోన్ అండ్ డేంజర్ జోన్ అనేది చాలా బాగా ఉపయోగపడుతుంది. ఈ విధంగా మీరు ఖచ్చితంగా సైడ్ మిర్రర్స్ను ఓపెన్ చేసుకొని కరెక్ట్గా సెట్టింగ్ చేసుకొని మీరు హైవేలో కనుక్కో డ్రైవింగ్ చేస్తున్నప్పుడు మీకు ఎలాంటి ఇబ్బంది లేకుండా చాలా హ్యాపీగా డ్రైవింగ్ చేయొచ్చు. హైవేలో డ్రైవింగ్ చేస్తున్నప్పుడు మనం చాలా స్పీడ్గా ఉంటాం. అంత స్పీడ్లో మనం సడన్గా మిర్రర్స్ చూడకుండా వచ్చామనుకోండి, ప్రమాదాలు ఎక్కువగా జరుగుతుంటాయి. ఇలా మీరు ప్రతి ఒక్కటి ముందు నుంచే చూసుకొని మీరు లైన్స్ మారడం కానీ, ముందున్న బండిని ఓవర్టేకింగ్ చేయడం కానీ, ఇలా మీరు అన్నీ పర్ఫెక్ట్గా చూసుకొని చేసినట్టయితే మీ డ్రైవింగ్ బాగుంటుంది, మన జర్నీ బాగా జరుగుతుంది. మనం ఎలాంటి ప్రమాదానికి గురి కాకుండా ఇలాంటి జాగ్రత్తలు వహిస్తే మనం డ్రైవింగ్ అనేది చాలా చక్కగా చేసుకోవచ్చు. మీరు కూడా ఖచ్చితంగా ఒకసారి ట్రై చేయండి. బిగినర్స్ అండ్ న్యూ డ్రైవర్స్ మీకు తెలిసిపోతుంది, అర్థమవుతుంది. చాలా చిన్న టెక్నిక్ అంతే. మనం ఇలా మిర్రర్లో తెలుసుకొని ఎప్పుడు వెళ్ళాలి ఎప్పుడు వెళ్ళొద్దు అనే దాని గురించి క్లియర్గా అర్థమవుతుంది. ఓకే ఫ్రెండ్స్, ఈరోజు వీడియో అయితే ఇది కార్ మిర్రర్స్ గురించి సేఫ్టీ అండ్ డేంజర్ జోన్ గురించి క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను. మీకు వీడియో ఎలా అనిపించింది అనే దాని గురించి ఖచ్చితంగా నాకు కామెంట్ రూపంలో మీ అభిప్రాయాన్ని తెలియజేయండి. అదేవిధంగా మన వీడియో నచ్చినట్టయితే ప్లీజ్ కంపల్సరీ లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ సో మచ్. గుడ్ బై.